행군 나팔 소리입니다. 손뼉 준비. 행군 나팔입니다. 역사야 되시오. 행군 나팔 소리로 났으니 십자가의 군기들 어깨 들고 나가세. 싸우고 의의 면류가 받았습니다. 싸우고 의의 면류가 예루살렘 성에서 면류한 하늘이 저요 당당 건너 싸움 맞추는 날 의의 면 예루살렘 성에서 악한 마귀 권세를 버리고 주 예수 불러요. 싸우고 의의 면류가 받았습니다. 의의 면류가 예루살렘 성에서 길 다가도 악한 마귀 권세를 모두 깨쳐버리고